বউত ঘর ফ্যামিলি এন আছে দে, মাও আছে, ছোড ছোড চাইরগো ফোয়া আছে, আর কিয়া নাই। এহন সরকারি ভাবে উগ্গা বিধবা ভাতা দে। ন দে? এহন এন অইত্তারে দে, ভাতা যিবা এত্তুন দিয়ে, ইবা এডে আইতে আইতে তিন চাইর ভাগ অই যাগই। ন? ন মাল্লা। ভাতা যিবা দে, ইবা হয়তো ভাগ অয়, অথবা ইবা দিয়েরে সংসার চলনর উপযুক্ত নঅর, এদ্দুর ন কুলার, এদ্দুর নঅর। আঁই নিশ্চিতভাবে ন হই ভাগ অইবো দে ইয়ান। নিশ্চিতভাবে হইয়ি নে, সম্ভাবনা আছে না নাই? হ্যাঁ? ইবা মেম্বার সাব না? আঁই মনে গরি কি দিবার হই বলে, দেখিও না ভাই। আবা ওয়াল্লাহিল আজিম, আঁই এহন কিয়ার নির্দিষ্ট গরি হইতে ন। হয়তো মেম্বার সাবর আতত আইস্যে তো বেগ্গুন দি ফেলাইয়ে, কিন্তু দিতে মেম্বাররে তো হাডিয়েরে দিয়ে, বাকি কি হইত ফারিবো না? এতাল্লাই যদি ডাইরেক্ট দিয়ে দে অয়, দিয়ে দে 1000, 3000, 5000 ইবা দিয়েরে পরিবার ইয়ান ন চলের। এহন আইয়ো, তো মাইয়াফোয়া ইবা গরিবো কি? হয়তো সমাজর মইধ্যে সংগঠন বা সম্পদশালী মানুষ, হনকিয়ে ফ্যামিলি ইয়ানর দায়িত্ব ন লর। এনে আতে তুলা কিছু রমজাইন্না এক্কান লুঙ্গি এদ্দো শাড়ি হত দিলে দে, এইল্লা হনো এক্কান ফুরা ফ্যামিলির দায়িত্ব এইল্লা লইন্না মানুষ নাই। তইলে এবার আইয়ন, সন ইন ভালা গরি মনত রাইক্কন, অ ভাই। ইন এডে গম মারির দে ন। উগ্গুয়া মহিলা বাড়িত্তুন বাইর ফারিবল্লাই শর্ত হদিগ্গিন সঅ। সরকারে দেদ্দে ভাতা ইবা যদি মাইয়াফোয়া ইবার লাই যথেষ্ট গিয়ে দে অয়, তইলে আকেলে বাইর অইবো। এক। যথেষ্ট ন অইলে, সমাজত্তুন হনকিয়ে পরিবার ইয়ানর দায়িত্ব ন লইলে, ঘরত মইধ্যে আছে দে মা ইবা এদ্দো চাইরগুয়া সন্তান, ইতারা হাইবো কেনগরি? ইসলামে হদ্দে রুজি রোজগার গরিবল্লাইও মাইয়াফোয়া ইবা বাইর অইত ফারিবো। দেইক্কো না কি সুন্দর ধর্ম ইসলামর ভিতরে? হারন এবাদতল্লাই, অর্থাৎ হজ গরিবল্লাই, উমরা গরিবল্লাই, চিকিৎসা গরিবল্লাই, আত্মীয় স্বজনর বাড়িত, বড় বাড়িত মা বাফরে চাইতে যাইবল্লাই বাইর অনর অনুমতি আছে। হনো বিধবা মহিলা, স্বামী নাই, ঘরত হামইন্না হনিকিয়া নাই, এই অবস্থার মইধ্যে সরকারিভাবে যিবা ভাতা দে, ইবা দিয়েরে সংসার যদি যথাযথভাবে ন চলে, যথাযথভাবে ন চলে, ফুরা এলাকার মইধ্যে হনো সম্পদশালী মানুষে যদি পরিবার ইবার দায়িত্ব ন লয়, এই সুরতত ইসলামে হদ্দে ওই মাইয়াফোয়া ইবা নিজর ফোয়ালর হানা ফিনার এন্তেজাম গরিবল্লাই মানুষর ঘরত মইধ্যে যাইয়েরে হাজ হর্ম গরন অথবা বাইরে যাইয়েরে হাজ হর্ম গরনর অনুমতি আছে। এই যেই চাইর হারনে নারী জাতি ঘরত্তুন বাইর অইবো, কেনগরি বাইর অইবো? আল্লার পয়গাম্বররে আল্লায় কোরআনর আয়াত নাজিল গরি জানাই দের, يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। এই চাইর হারনে যে বাইর অইবো, কেনগরি বাইর অইবো? হদ্দে আগাগুড়া ঢাফিয়েরে বাইর অইবো, পর্দা গরি বাইর অইবো, বুরহা জাফাইয়েরে বাইর অইবো। যেন নাকি ধরন উগ্গুয়া মাইয়াফোয়া ইয়ত্তুন 1 মাইল দূরে এক্কান বাসাত হাম গরিবো। তো বুরহা ফিঁদিয়েরে হাম গরিত ফারিবো না? তো কেন গরিবো? ইবা বাড়িত্তুন বুরহা ফিঁদি বাইর অইবো, এডে যাইয়েরে হাম গরিবো সতি, ঘরর ভিতরর হাম যিন আছে, এডে তহন আর বেগানা নাই, ঘরগুয়া হাম, বাসন ফালি ধুয়ন এরিয়ো। ইয়ন মইধ্যে বুরহা খুলিয়েরে, আবার আইবার সতি বুরহা ফরিয়েরে আই যাইবো। এভাবে যে বাইর অইবার অনুমতি আছে, তাও বেপর্দা বাইর অইত ফাইত্তো ন, পর্দা গরি বাইর অওয়া ফরিবো। কিয়া? আল্লার পয়গাম্বরে বয়ান ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী মানুষ। لم أرهما, আমি নবীয়ে দুনো প্রকারর মানুষ ন দেই। হ প্রকারর মানুষ জাহান্নামী অইয়্যে দে? রসুলে হঅদ্দে দুনো প্রকারর মানুষ আঁই ন দেই, মানি উন অইয়্যে রসুলর যুগত তৈরি ন অয়। উন হন? 1 নম্বর, قوم معهم سياط كأذناب البقر يضربون بها الناس। এন হদুন মানুষ যারার আতর মইধ্যে সব সময় লাডি, সব সময় হকস্টিল, সব সময় চাবুক, ইন দিয়েরে কেন গরে দে, অইন্যায়ভাবে মানুষরে আঘাত গরে, মারে, হনো হারন ছাড়া, দোষ ছাড়া, অইন্যায়ভাবে জুলুম গরিয়েরে মানুষ অলরে আক্রমণ গরে, সব সময় আতর মইধ্যে লাডি হইল্যা, كأذناب البقر, গরুর লেজর মতো। গরুর লেজ ঘুম যাইবার সময় খুলি রাহে না? এই গরুর লেজ ঘুম যাইবার সময় খুলি রাহে না? নাকি সব সময় থাকে? ইয়ো মানুষ উনত্তু সব সময় আতর মইধ্যে লাডি। আবার লাডি দে হনো, ইতারারে সরকারিভাবে দায়িত্ব দিয়ে দে অপরাধ দমন গরিবার লাই ন। ইবা দায়িত্ব ছাড়া এনে সুনসুন ইতার হাম অইয়্যে দে অন্যায়ভাবে মানুষরে মারন। এইল্যা অন্যায়ভাবে যারা মানুষরে মারে, রসুলে ফরমাদ্দে উন জাহান্নামী। উন জাহান্নামী। 2 নম্বর, ونساء كاسيات عاريات, ওই সমস্ত মহিলা যারা হঅর ফিঁদিয়েরে উলঙ্গ, হঅর ফিঁদিয়েরে উলঙ্গ। হত হুজুর, আবার হঅর ফিঁদি উলঙ্গ অইত ফারে নাকি? মুহাদ্দিসিনে কেরাম অলে বুঝাইয়্যে হঅর ফিঁদি কেনগরি উলঙ্গ অয় দে। অর্থাৎ হঅর ফিঁদি উলঙ্গ অনর দুই অর্থ। এক অর্থ অইয়্যে দে, হঅরগিন এন ফাতল হঅর ফিঁন্দে দে, এনে বাদ দিত্তু তাই ভিতরে দেহা যার। বাফ অইয়্যে দে আজি সাব, সু সাব, এব্বেরে ফাক্কা। কিন্তু মাইয়াফোয়ারে হঅর কিনি দিয়ে দে, এব্বেরে উইদ্দে। বিচার অইবো। বাঁচি যাইবো। হদ্দে হঅরগিন এন ফাতল দে, বাদ দিত্তু তাই ভিতরে স্পষ্ট দেহা যার। এক, এইল্যা হঅর ফিঁদিয়েরে উলঙ্গ থাহন এক ডইল্যা। এইল্যা হঅর ফিঁদনত্তু উলঙ্গ থাহন এক ডইল্যা। 2 নম্বর, كاسيات عاريات, হঅর ফিঁদিয়েরে উলঙ্গ থাহনর দ্বিতীয় অর্থ অইয়্যে দে হঅরগিন এমন টাইট, এব্বেরে ফিটিং টাইট দে, বাদ দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। দেহার মুখর মইধ্যে বিশ্রী লাগের। হদ্দে এইল্যা হঅর ইনো ফিঁদিয়েরে উলঙ্গ থাহন এক ডইল্যা। হঅর ফিঁদনত্তু উলঙ্গ থাহন এক ডইল্যা। শুধু তা নয়, রসুলে ফরমাদ্দে, مميلات مائلات। নিজেও ফরিয়ার প্রতি আকৃষ্ট অইন্যা, ফরিয়ারেও নিজর মিক্কা আকৃষ্ট গরইন্যা, رؤوسهن كأسنمة البخت المائلة। এই সমস্ত মাইয়াফোয়া অলর মাথা অইয়্যে দে উডর চুট্টালি যেন এভাবে লড়ে, ইতারা চুলরে এন ভাবে কাটিং গরি দে আঁডিবার সতি চুলিন এভাবে লড়িবো। পয়গাম্বরে ফরমাদ্দে, لا يدخلن الجنة। ওই সমস্ত মাইয়াফোয়া জন্নতর মইধ্যে প্রবেশ ন গরিবো। শুধু জন্নতত প্রবেশ ন গরিবো দে নয়, ولا يجدن ريحها, জন্নতর গেরান উদ্দা ন ফাইবো। وإن ريحها لتوجد من مسيرة كذا وكذا। হালাকে অথচ জন্নতর গেরান বলে 500 বছরর দূরত্বত্তুন মানুষ অলে অনুভব গরিত ফারিবো। কিন্তু এই সমস্ত মাইয়াফোয়া অলে জন্নতর যাইবো দূরর হতা, জন্নতর গেরান উদ্দা ন ফাইবো। বেপর্দগির হারনে। আল্লাহর পয়গম্বর অফর হাদিসত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت، أو كما قال النبي عليه الصلاة والسلام. হাদিস বুঝিবার আগে এক্কান হতা বুঝো। মরতফোয়ার তুলনায় মাইয়াফোয়া জন্নতত যন সহজ। হ। মরতফোয়ার তুলনায় মাইয়াফোয়া জন্নতত যন এব্বে সহজ। কিয়া? নমাজ মরতফোয়াত্তু লাগাতার ফরা ফরে। মাঝখানে গ্যাপ আছে না? মাইয়াফোয়াত্তু আছে না নাই? ইন আল্লাহ প্রদত্ত, ইতারারে হদিন সরকারি ছুটি দি ফেলাইয়ে। নমাজ ইন আবার দুয়ারও ন ফরে দে। সহজে কেন সুযোগ? ইন আবার ফরি দিয়া ন ফরিবো। হ্যাঁ, রমজানর রোজা থাই দিয়া ফরিবো। তো রমজানর মইধ্যে মরতফোয়াত্তু লাগাতার 30 দিন থাআ ফরিবো রোজা। সামনে আইয়ের দে মার্চর 11 তারিখ অথবা 12 তারিখ শুরু অইবো দিয়ে রোজা। এই রোজা যুন আছে, উন মরতফোয়াত্তুন লাগাতার থাআ ফরে না ন ফরে? মাঝখানে বাদ দিবার সুযোগ আছে না? ফোঁইত্তে হাই ন ফাইল্লে গা? মাশাআল্লাহ। আগদি বেগ্গুন আগে মেম্বার সাবে হইয়ে দে। আঁরার দেশত বউত মাইনষে ফুছার লইতো। ও ফোঁইত্তে হাইয়ে না, তার মানে কি? ইতে মনে গরি কিন্তু ফোঁইত্তে হাই ন ফাইল্লে রোজা থাআ ন ফরিবো। ফোঁইত্তে হঅন ইয়ান অইয়ে দে সুন্নত। দিনর বেলাত রমজান মাসত রোজা থাহন অইয়ে দে ফরজ। তো তুঁই সুন্নত মানি ন ফারো বুলি ফরজ বাদ দিত ফারিবা নাকি? এতল্লা হনিকিয়ে যদি ফোঁইত্তে থান ন ফঅ দে রমজানত, ফুরা দিন ইবার মইধ্যে রোজা থাহন আল্লাহ ফরজ। রোজা থাআ ফরিবো, রোজা মাফ নাই। ফোঁইত্তে হঅন ইয়ান উম্মত বেশি দুর্বল অই যাইবো দে, ফোঁইত্তে হানা ইয়ান ফরজি চালু অইয়ে দে। আগে তো এইল্লা ন আছিল। আগে এই যে ইফতার গরি, ইফতারর ফরে যদি নেড়ি ঘুম গেইয়ে অই দে অয়, এডে আর কিছু হাই ন ফাইত্তো ঘুমত্তু উডি। ঘুমত্তু উডি হঅনর বিধান নাই। তো এক সাহাবি ফুরা দিন টিয়া রোজা লইয়েরে হাম ফরজ গরি ঘরত আইস্যে। আইয়েরে বউরে হদ্দে, ইফতার গরিবল্লা কিছু আছে না? হদ্দে নাই। কেন নাই? আঁই দিন টিয়া রোজা লই মিন্নত গইল্লা, তুঁই কিছু ন রাঁধো না? হদ্দে আইচ্ছা বইয়ো না, আঁই কিছু ফাইনে চাই। হ্যাঁ, হই জামাইরে বোয়া গরাই রাইক্যে, ইবা ঘরত যাইয়েরে কিছু বানাইয়ে। আইয়েরে দেহে দে জামাই ঘুম। এহন তো নিয়ম অইয়ে দে ঘুমত্তু উডি হঅনর বিধান। বউ আইয়েরে হদ্দে কেন গইল্লা, হ কেন গইল্লা? ঘুম কা গিয়ে গো, হদ্দে আঁই হইতে পারি। হদ্দে ইয়া তার হাই ন ফারিবা, হদ্দে ন হাইলে আর নাই এরি। তইলে ফুরা দিনে অইস্যে, ইফতার গরি ন ফারে, ইফতারর টাইমত ঘুম গেইয়ে অই দে, ইয়ো অইস্যে, এদ্দুরর রোজা। তার ফরদিন যেত্তে হাম গইত্তে গেইয়ে, বিয়োঁশ অই ফরি গিয়ে। ধরাধরি গরি আল্লার রসুলর হাঁছে আইন্যে। হুজুর, এহন তো আঁরারে রোজার বিধান দিয়ন দে। ঘুম গেইলে, ঘুমত্তু উডি হঅনর বিধান নাই। এহন মানুষ ইবা দুই রাতিয়া, দুই দিন দুই রাইত অইস্যে, বিয়োঁশ অই গিয়ে। অত অপেক্ষা গরো, আল্লায় কিছু হয় নে চাই। এনে সাথে সাথে জিবরাইল আমিনরে আল্লায় ফাটাইয়েরে কোরআনর আয়াত নাজিল গরের। كلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر ثم أتموا الصيام إلى الليل. এই আয়াত ইবা নাজিল গরি হদ্দে ইফতারত্তু লই তারপর দিন রোজা শুরু অন ফইয্যন্ত রাতিয়া ঘুম যঅগই, ন যঅগই, যেতন থাহো, ঘুম থাহো, অসুবিধা নাই। যেতন মনে হয় এতন হাত থাইতে দিবা। সহজ গরি দিয়ে না ন দে? এইল্লা আগে রমজানর মইধ্যে রোজাত রাতিও স্ত্রীল্লা সাক্ষাৎ গরনর অনুমতি ন আছিল, হারাম। ফুরা রোজা মাসটিয়ে চাইত ফারিবা দে ধরি ন ফারিবা, এনকে চাইত ফারিবা দে ধরি ন ফারিবা। ইয়ান আছিল দে এইল্লা নিয়ম আগে। এহন এদ্দিন কেন গইজ্জে, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু নিজে রসুলরে আইয়েরে হদ্দে, হুজুর, হালিয়া রাতি এক্কান বেহোশ অইয়ি আঁত্তু। হয় কেন? হদ্দে এনে তো রোজার মইধ্যে স্ত্রীল্লা সাক্ষাৎ গরনর অনুমতি নাই। আঁত্তু আতিক্কা ঘুম ফাতাইল্লা ঠার ন ফাইল্লা অই গিয়ে। এহন কেন অইবো? আল্লার রসুলে হদ্দে, উমর, অপেক্ষা গরো। এই যে তইলে বিধান আল্লায় আঁরে ন হয়। এদ্দুরত জিবরাইল আমিনরে ফাটাইয়ে। أحل لكم ليلة الصيام الرفث إلى نسائكم هن لباس لكم وأنتم لباس لهن. علم الله أنكم كنتم تختانون أنفسكم فتاب عليكم وعفا عنكم. হযরত উমরর হাতিরে কোরআন শরীফর আয়াত নাজিল গরি হদ্দে, আজিয়াত্তুন কিয়ামত ফইয্যন্ত লাই রমজান মাস রাত্রিবেলা স্বামী স্ত্রীর সাক্ষাতরে আমি আল্লায় উহিল্লা, বৈধ ঘোষণা গরি দিলাম। সুবহানাল্লাহ। এতল্লা ফোঁইত্তে যদি হনিকিয়ে সেহেরি হাই ন ফাইল্লো, তার ফরদিনর রোজা ইবা হামাহাই কম্পালসারি থাআ ফরিবো। কিয়ল্লা সেহেরি হঅন অইয়ে দে কি? সুন্নত। কিন্তু রোজা রাহন ফরজ। উজু বানাইবার সতি নাকত ফানি দেওন সুন্নত। নাকে ফানি দেওয়া সুন্নত। এহন অনে তাড়াহুড়ার মইধ্যে উজু বানাইয়ন, ফরজ সিন আদায় গরিয়ন। মুখ ধুইয়ন, আত ধুইয়ন, ঠেং ধুইয়ন, মাথা মসা গরিয়ন। ফরজ চাইরগান নয় নে? উজুর ফরজ হওয়ান? কি কি? আত ঠেং মুখ মাথা, হ, আত ঠেং ফুক মাথা না। আত ঠেং মুখ মাথা। এই চাইরগান ফরজ ইন আদায় গরিগিয়ন, উজু অই গিয়ে নে ন যাগই? উজু অই গিয়ে। এহন অনে যদি হন, আঁই নমাজ ন ফরিগিয়ুম, কিয়া? হদ্দে নাকত ফানি দি ন ফারি। নাকত ফানি দন সুন্নত না? সুন্নত মানি ন ফারো বুলি ফরজ অদ্দে ন ফরিবে, ন তাইবেল্লা অইত্তারে না? সেহেরি হঅন সুন্নত না? রুজা তাহন তো ফরজ। রুজা তাহন ফরজ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মরতফুয়ার তুলনায় মাইয়াফুয়ার জন্নতত যঅন এব্বে সহজ। কেন? হদ্দে চাইরগান হাম গইল্লে অই যাইবো। হওয়ান হাম? 1 নম্বর, المرأة إذا صلت خمسها, যেই মাইয়াফুয়ালে ফাঁচ ওয়াক্ত নমাজ ফরিবো, وصامت شهرها, রমজান মাসত রুজা তাইবো, وأحصنت فرجها, লজ্জাস্থানর হেফাজত গরিবো, ফর্দা লঙ্ঘন ন গরিবো, ফর্দা মেইনটেইন গরি চলিবো, وأطاعت بعلها, আনইন্যার হতা মানিবো, বানইন্যার হতা মানিবো। আনইন্যা হন? মাশাআল্লাহ। আনইন্যা হন? বানইন্যা হন? দেইক্কো নি? وأطاعت بعلها, স্বামীর আনুগত্য গরিবো, হঁত্তে স্বামীয়ে হদ্দে ইয়ান যদি বানইন্যার বিফরীত নয়। স্বামী এক্কান গরিবাল্লা হঅর, কিন্তু ইয়ান অইয়্যে দে আল্লায় হইয়্যে দে, রসুলে হইয়্যে দে ইয়ানর বিফরীত। এত্তে মানা ন ফরিবো। স্বামীয়ে হদ্দে ইয়ান যদি আল্লাহ এবং আল্লাহর রসুলর হতার বিফরীত নয় দে, এত্তে ইস্তিরিত্তুন স্বামীর অর্ডার ইয়ান ফালন গরন্নান বাইধ্য। হামাহাই ফালন গরা ফরিবো। তইলে হওয়ান অইয়্যে ইয়ান? রমজান মাস, ফাঁচ ওয়াক্ত নমাজ, রমজানর রুজা, ফর্দা লঙ্ঘন ন গরন, ফর্দা মজিন চলন, এবং স্বামীর আনুগত্য গরন। যেই মাইয়াফুয়ায় এই চাইরগান হাম গরিবো, আল্লাহর পয়গাম্বরে বয়ান ফরমার, فلتدخل من أي أبواب الجنة شاءت، أو كما قال النبي عليه الصلاة والسلام. জন্নতর আষ্টুয়ান দরজায় বলে মাইয়াফুয়ারে ডাইবো দে জন্নতত ঢুকিবল্লা। সুবহানাল্লাহ। এতল্লা ও মা বইন অল, ফর্দা গরো। ফর্দা অইয়্যে দে অনরার সৌন্দর্য, জিনত। 1 নম্বর ফর্দা অইয়্যে দে দৃষ্টিরে হেফাজত গরো। অইন্যান্য বেগ্গিন ঠিক অই যাইবো যদি উভয় লিঙ্গ, পুরুষ লিঙ্গ, স্ত্রী লিঙ্গ, অর্থাৎ মরতফুয়া, মাইয়াফুয়া, উভয় জনে যদি নিজর দৃষ্টিরে হেফাজত গরে, দেইবান দে সমস্ত দুনিয়া শান্তি অই যাইবো, হনো অফরাধ ন অইবো। ইয়ে যেদিক্কিন দুর্ঘটনা, অঘটন, অফরাধর, ইন বেগ্গিন চোগর হারনে অদ্দে। কিয়র হারনে? চোগর হারনে অদ্দে। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হদ্দে চোগ যিবা আছে দৃষ্টি, নজর, ইবা শতানর বিষাক্ত তীর অলর উগ্গুয়া তীর। অতক্ষণ ফইয্যন্ত হনো ফুরুষ নারীর প্রতি আকৃষ্ট ন অইবো, যেতক্ষণ ন দেহে। এতল্লা মোবাইলর মইধ্যে চাইয়ন না। হ্যাঁ? বউত দিন উয়ান হতা হঅর। কণ্ঠ ফুইন্যে দে এতদিন উয়ান। আবার মেসেজও চলের। তারফরে ইতাত্তু মনে ন মানে দে, বারবার খুঁজে দে, একটা পিকচার দেন না। ন খুঁজে? আরে ভাই, এই নজর আল্লাহ। কিয়ল্লা ইতে হদ্দে, আঁই এতদিন কি ফুন্নি দে? আওয়াজ ফুন্নি দে, লেক্কি দে, এডে লেক্কি দে, ডিয়ার জান মানি না, না, এডে লেক্কি দে। কিন্তু ইবা হইল্যা ইয়ান জানা ফরিবো, যদি আবার তেলইন হাল অয়, ঝামেলা ন অয়। এতল্লাই ইতে চাইবল্লাই চায়। তইলে যেঁত্তে চোগে দেহে, এবার হয়তো একটু সাক্ষাৎ করতে হবে। এই যে এতদিন উয়ান সাক্ষাতর হনো হতা নাই, এনে হতা চলের দে। চোগে যেঁত্তে দেইক্যে, এবার হয়তো একটু সাক্ষাৎ করতে হবে। এবার দেহা গরিবার লাই টাইম তো আর। তইলে চঅ নিয়া, মানুষরে গুনার মিক্কা লই যাদ্দে, চঅনর ফরে ন? ন মাতে। এতল্লা আল্লাহর রসুলে ফরমাদ্দে, النظر سهم مسموم من سهام إبليس. দৃষ্টি যিবা আছে ইবা শতানর বিষাক্ত তীর অলর উগ্গুয়া তীর। তো হনিকিয়ে যদি আল্লাহরে ডরাইয়েরে নিজর চোগরে যদি হেফাজত রাইক্যে দে অয়, হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, "من تركها مخافتي أبدلته إيمانا يجد حلاوته في قلبه"। আল্লাহ পাকে ফরমাদ্দে, যারা নিজর চোগরে হেফাজত গরিবো, দৃষ্টিরে নিম্নগামী গরিবো, চোগরে অবনত রাইবো, নিচে গরিবো, চলাফিরার ফথে নিজর চোগরে যারা হেফাজত গরিবো, ইতারা হনোদিন, আল্লার পয়গাম্বরে ফরমাদ্দে, হাদিসে কুদসির মইধ্যে আল্লাহ পাকে ফরমার, তারারে বলে আল্লাহ